오, 밤사이에 비가 상당히 많이 왔네요. 저 겨울에 보면은 지금 시뻘건 물이 이렇게 흐르고 있고, 지금도 비가 상당히 많이 내리는 편인데, 이 자연생활을 하시다 보면은 이렇게 비 오는 날이라든가 아니면은 할 일이 없을 때, 무료할 때 본인이 즐길 수 있는 그 취미생활을 한두 가지씩은 꼭 가지고 오셔야지 적응하기가 좋습니다. 그 취미생활이 없으면은 진짜 따분해서 이 적응하기가 되게 어렵습니다.